橫行連武，打魚為生。 時辰已到，看來係佢。 恁多日了呀，你時頭啊，該啊雨量大講哦。聽人講啊，暗晡頭啊，月亮啊，哦，打个魚仔正多哦。這間浪大，哦，水深難測，一般人啊，毋敢下網哦。好彩𠊎啊，連武藝高膽大，連打幾下日，打个魚仔啊，又大又多，果然係啊！皇天不負苦心人，天道酬勤，石煞猛。哦，看來啊，係一大魚仔哦。起伏歡喜，將網放啊，水鬼咧，來網啊，心慌慌。江面江頂分陰陽啊，一張網來，兩樣心腸。大俠，救命啊！ 𠊎非大俠，𠊎乃是水鬼。 啊！該真係啊！愛到船頭，還摎𠊎大細饒命啊！ 𠊎欲饒你一命，將繼續受這惡水之苦。今日算你運數將盡，怪𠊎不得。 哎喲！阿姆，阿姆啊，倈仔不孝，無辦法啊，奉養你到老咧。 阿姆。 哎喲，大嬸饒命啊！該屋下有年邁个老哀仔，還有貪食之症啊！平日啊，趁機揀出呢，𠊎係死忒啦！阿姆何人奉養？一年必將難受。 豈無兄弟姊妹？ 唯𠊎單單一子。仰般啊想啊？ 可憐啊，家家有老啊娘啊！ 命數過也轉啊，卻想啊娘啊，家家也中啊，你等啊懂啊。 我家也有老親啊娘啊，將心比啊心，當然啊懂啊。無邊啊苦啊水，萬人啊訴啊，一心不拉人，太遠啊望啊。𠊎自家既係人死不能復生，係自己个性命，佢係孤同老娘，必死，為圖轉世，奪取良命，萬萬不能啊！對不住兩位將軍，分你兩人白行一輪啊！ 聽講孝感動天，無聽過孝感動鬼。你本係自身難保，這下又加上愚夫个業障，下擺機會，無定著遙遙無期。 你以後定著會知差。 一時脆弱，放走愚夫，已經所受這惡水之罪，更有重加个分。算了，係𠊎自討苦食，大丈夫就係做鬼，乜愛敢做敢當啊！該毋係？ 哈哈哈！𠊎連屋又來囉！哎呀，山羊尾巴，毋驚飛來毋驚飛，大難不死有後福，帶來水晶紅燈籠，帶來水晶亮晶晶，上天橋。水鬼兄，感謝你啊，饒𠊎一命，小弟今日啊，特來感謝啊！娘子啊，你啊，好好享樂。吼，做毋得吼，出到氣頭咧。啊，該吼，打開來念經。哇，正毋記得，𠊎毋識字欸。啊，毋當吼，將這水酒飯菜倒入江肚，表達𠊎个心意啊！ 欸，等下！哎呀，毋好打爽，倒食物入江，豈不是人講个打水漂仔啊？ 哎喲，大神饒命啊！𠊎係來謝恩个。 咦？你仰會看得著𠊎啊？ 係啊，𠊎仰會看得著你？啊，敢毋係你愛來取𠊎个性命係無？ 放心，經過一劫，你既經延壽多年囉，𠊎豈能觸犯天條，傷害於你呀？你乜係算係陰德積足，毋像𠊎，命歪呀！唉，已逝个月色，不提傷心事。你這下做得看著𠊎，來來來，不如𫣆兩人共飲幾杯呀！ 無問題，來來來！老太太在山中間，皮油燒酒在面前，𫣆兩相飲喜相見，人歸事徒有奇緣。 水鬼兄， 𠊎姓邱，名雲水。 哦，雲水兄，小弟啊，有一不情之請。 但講無妨啊。 月暮上來擔燈子啊，與兄相見甚歡，𠊎想啊。倘鬼結金蘭，你既然恁有膽，為兄又何必推辭呢？轉來，不知麼个原因，歸身痛苦減輕大半啊！ 𠊎聽老輩仔講啊，這陰陽交接時，水面分隔三重地，天地之大，萬事俱有，這船艙啊，妖神結界也未必。 恁樣講來，今後此事，為兄就愛到此摎你勞教囉。 哦，到時啊，𠊎定著啊，提足水酒相待。 一下仔就會天光囉，𠊎做毋得曬著日頭，還係先行告辭。老弟，你愛記得，今後知也知腳啊！ 大丈夫一言九鼎。 禮尚往來，為兄既有薄禮，賢弟請收啊！ 哀哉啊，大豐收啊！多謝水鬼仁兄啊！ 想𠊎范平，與謝安，因食共下賞金赴考，後因雙雙落第，因肝膽相照，故所互結金蘭。今日與謝兄，相約在這渡船頭个所在相見，苦候多時，遲遲未見佢个人影。想佢謝兄，一直信守諾言，這擺定著毋會失信於𠊎啊！ 前幾日，接到牛馬將軍个通報，苦等數年，此番終於得到風雨交加个斷命時辰。看來，應該就係應驗到這位書生个身項啊！ 古斷風雨交加，吹起怪風，飛沙揚浪，何必不及？𠊎啊，還係啊，冷等頓仔正好講。 且慢！ 今日係佢兩姓兄弟共同死期，這片个金帆船，續等就係這范平了。 兄台，手下留情，放過吾兄弟。該本山西打劫，死到半途一氣不興。𠊎兄弟全係因為𠊎，正會等到這下。 哼，係佢自家戇面，運壞命薄，正會等到這下。 這陣風雨大過千擺，不妙，這水越來越大了。這水已經浸到膝頭囉！ 賢弟，